ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्तस्वामीति नामिने। नमस्ते सारस्वती देवी गौरवाणी प्रचारिणे निर्विशेषशून्यवादी पाश्चात्यदेशधारिणे। हे कृष्णा करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधाकान्त नमोऽस्तु ते। तप्तकाञ्चन गौराङ्गी राधे बृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। శ్రీ భగవానువాచ. సో ఇది అందరికీ మరి గీతా క్లాస్లో మన అడ్వాన్స్ గీతా క్లాస్లో 14వ అధ్యాయంలో ఉన్నాము. ప్రకృతి త్రిగుణాలు గుణత్రయ విభాగ యోగము అని దీనికి పేరు. హరే కృష్ణ మాతాజీ మరి మెసేజ్ పంపించే ఉంటారు కదా మన గ్రూప్స్లో. పంపించాను మాతాజీ. ఓకే మాతాజీ, హరే కృష్ణ. అంటే అదే ఎక్కువ మంది లేరు, అందుకని ఐ థింక్ స్టార్ట్ చేద్దాము. జాయిన్ అవుతారనుకుంటున్నాను. రికార్డింగ్ లింక్ కూడా పెట్టే ఉంటారు కదా. ప్రకృతి త్రిగుణములు గుణత్రయ విభాగ యోగము. గుణత్రయ 3 గుణాల విభాగము ఏమిటి అన్నది. అంటే ఆ 3 గుణాలు ఏమిటి? సత్వరజస్తమో గుణాలు చూసాం కదా, చాలాసార్లు చెప్పుకున్నాము. ఈ సత్వరజస్తమో గుణాలలో విషయాలు ఇందులో మనం వివరంగా చూడొచ్చు. సో ఏంటి? మొట్టమొదటగా భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిం యితో గతా. సో పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం. సో ఈ జ్ఞానాన్నిటిలోకి ఉత్తమమైనటువంటి ఈ జ్ఞానాన్ని, ఈ దివ్య పరం అంటే దివ్యమైనటువంటి జ్ఞానాన్ని భూయ మరి ఒకసారి ప్రవక్ష్యామి చెప్తాను. సో ఈ జ్ఞానములన్నింటిలోకెల్లా ఉన్నతమైన జ్ఞానమును, ఈ దివ్యమైన ఉన్నతమైన జ్ఞానమును నీకు మరి ఒకసారి చెప్తాను. యజ్ఞాత్వా మునయః సర్వే. ఈ జ్ఞానాన్ని తెలుసుకుని సర్వమునులు పరాం సిద్ధిం ఇతో గత, అయితే పరమసిద్ధత్వాన్ని పొందారు అని చెప్తున్నారు. ఏ జ్ఞానాన్ని అయితే తెలుసుకుని ఈ మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారో అట్టి సమస్త జ్ఞానాల్లోకి ఉత్తమమైన దివ్యమైన జ్ఞానాన్ని నీకిప్పుడు చెప్తాను అని దీని తాత్పర్యం ఈ శ్లోకాకు. సో ఇక్కడ మనము మునులందరినీ చూపిస్తున్నారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగత సర్గేపి నోపజాయంతే ప్రళయేనావ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యం ఆగత. ఈ జ్ఞానాన్ని ఎవరైతే ఉపాశ్రిత్య అంటే ఆశ్రయిస్తారో, మమ సాధర్మ్యం నా యొక్క సాధర్మ్యం అంటే నన్ను ఆగత నా దగ్గరకు వస్తారు, నన్ను చేరుకుంటారు. నా సాధర్మ్యం అంటే నా యొక్క ఆశ్రయానికి వస్తారు అని. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యం ఆగత. నా యొక్క సమాన స్వభావం, నా యొక్క ధర్మం అంటే ఇక్కడ అర్థం ఏమిటి అంటే నా యొక్క స్థితిని
భగవంతుడి స్థితి ఏమిటి? సచ్చిత్తానంద స్థితి. ఆ సచ్చిత్తానంద స్థితికి వస్తారు అని ఆగత అంటే పొందుతారు. సో స్వాధర్మ్యం మమ సాధర్మ్యం, నా యొక్క సమాన స్వభావాన్ని పొందుతారు. సర్గేపి సృష్టి యందు కూడా నా ఉపజాయంతే, వాళ్ళు ఎప్పుడు జన్మించరు. ప్రళయే నా వ్యధంతిచ, ప్రళయంలో వాళ్ళు వ్యధ చెందరు. అంటే ఏమిటి? సృష్టిలో మళ్ళీ జన్మించరు, ప్రళయంలో వ్యధ చెందరు. అంటే ఈ జన్మ మృత్యు చక్రం నుంచి, జనన మరణ చక్రం నుంచి వాళ్ళు విముక్తులవుతారు అని అర్థం అనమాట. సృష్టిలో జన్మించరు, ప్రళయంలో వ్యధ చెందరు. అంటే వాళ్ళు జన్మించరు, నశించటం కూడా ఉండదు. అంటే జననం మరణం ఉండదు. అంటే ఏమిటి? మోక్షం. సో అది ఈ లాస్ట్ సెకండ్ లైన్కి అర్థం. సో ఈ జ్ఞానాన్ని ఉపాశ్రించిన వారు నా యొక్క స్వభావాన్ని, నాతో సమానమైన స్వభావాన్ని పొందుతారు. అంటే భగవంతుడి స్వభావం సచ్చితానంద తత్వం. ఆ సచ్చితానంద తత్వాన్ని వాళ్ళు కూడా చవి చూడగలుగుతారు అని చెప్తున్నారు. ఈ జ్ఞానంలో స్థిరంగా నిలుచుట ద్వారా మనుజుడు నా దివ్యత్వం వంటి దివ్యత్వాన్ని పొందగలడు. ఆ విధంగా ప్రతిష్ఠుడై అతడు సృష్టి సమయంలో జన్మింపడు, లేదా ప్రళయ సమయంలో వ్యధనొందడు అని ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. ఇది ఎవరైనా చదవాలనుకునే వాళ్ళు ఉంటే హ్యాండ్ రేస్ చేస్తారా? ఇది చదువుదాము, ఎందుకంటే ఇది ఇంపార్టెంట్ విషయం కొంత ఉంది ఇక్కడ. ఎవరైనా చదవాలనుకున్న వాళ్ళు దయచేసి హ్యాండ్ రేస్ చేయండి. హరే కృష్ణ. వనజాక్షి మాతాజీ మీరేమైనా చదువుతారా? ఓకే. మౌనిక మాతాజీ ఓకే. హరే కృష్ణ. చదవండి మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ చదవండి. సంపూర్ణమైన ఆధ్యాత్మిక జ్ఞానమును పొందిన పిమ్మట మనుజుడు శ్రీకృష్ణ భగవానుతో గుణరీతి ఏకత్వమును పొంది జన్మ మృత్యు పరంపర నుండి ముక్తిని పడేయును. అంతేగాని ఆత్మగా అతడెన్నడును తన వ్యక్తిత్వమును కోల్పోవడు. కనుకనే ఆధ్యాత్మిక జగత్తునందలి దివ్య లోకములను చేరిన ముక్తాత్ములు శ్రీకృష్ణ భగవానుని దివ్యమైన ప్రేమయుక్త సేవలో నిలిచి ఆ పరమ పురుషుని పాద పద్మములనే సదా దర్శింపగోరుదురని వేదవాజ్మయమున తెలుపబడినది. అనగా ముక్తి నొందిన పిదుపయు భక్తులు తమ నిజ స్వరూపమును మరియు వ్యక్తిత్వమును కోల్పోవరు. ఈ భౌతిక జగమునందు మనము సంపాదించు జ్ఞానమంతయు త్రిగుణములచే మలినమై ఉండును. త్రిగుణములచే మలినం పడని జ్ఞానమే ఆధ్యాత్మిక జ్ఞానము. అట్టి దివ్యమైన ఆధ్యాత్మిక జ్ఞానమునందు స్థితుడైనంతనే మనుజుడు దేవాది దేవునితో సమాన స్థాయిలో నిలుచును. ఆధ్యాత్మిక జగమును గూర్చిన జ్ఞానము లేనటువంటి నిరాకారవాదులు భౌతిక జగత్తు కర్మల నుండి ముక్తి నొందినంతనే వైవిధ్యం అన్నది లేకుండా ఆత్మరూపరహితమగునని పలుకుదురు. కానీ వాస్తవమునకు భౌతిక జగమునందు భౌతికత్వమున వైవిధ్యమున్నట్లే ఆధ్యాత్మిక జగత్తునందు కూడా వైవిధ్యం ఉన్నది. ఈ విషయమున అజ్ఞానులైన వారే ఆధ్యాత్మిక స్థితి వైవిధ్యమునకు విరుద్ధమని తలుతురు. కానీ నిజమునకు ముక్తి పిమ్మట మనుజుడు ఆధ్యాత్మిక జగమున ఆధ్యాత్మిక రూపమును పొందును. అట్టి ఆధ్యాత్మిక జగమున పలు ఆధ్యాత్మిక కర్మలు గలవు. అచ్చటి ఆధ్యాత్మిక స్థితియే భక్తిమయ జీవనమనబడును. అట్టి ఆధ్యాత్మిక స్థితి గుణరహితమనియు ప్రతి ఒక్కరూ అచ్చట భగవానునితో గుణరీతిని సమానమై యుందురనియు చెప్పబడినది. అటువంటి జ్ఞాన సముపార్జనమునకు మనుజుడు ఆధ్యాత్మిక గుణములను వృద్ధి చేసుకొనవలెను. ఆ రీతి ఆధ్యాత్మిక గుణములను వృద్ధి చేసుకొనిన వాడు భౌతిక జగత్తు సృష్టిచే గాని ప్రళయముచే గాని వ్యధనొందడు. హరే కృష్ణ. హరే కృష్ణ మాతాజీ ధన్యవాదాలు. సో ఇది మనం ఏం చెప్తున్నారు? ఎవరైతే ఆ జ్ఞానంలో స్థిరంగా ఉంటారో మనిషి
ఇప్పుడు నేను చెప్పబోయే ఈ దివ్యమైన అన్ని జ్ఞానాల్లోకి దివ్యమైనది ఉత్తమమైన ఈ జ్ఞానాన్ని తెలుసుకున్న మనిషి నా దివ్యత్వాన్ని నా స్వభావాన్ని సాధర్మ్యమాగత మమ సాధర్మ్యం నా యొక్క స్వభావాన్ని ఆగత పొందుతారు. భగవంతుడి స్వభావం ఏమిటి? సచ్చిత్తానంద తత్వము. కాబట్టి వాళ్ళు కూడా ఆ సచ్చిత్తానంద తత్వాన్ని పొందుతారు. మన అందరిలో ఉన్నది సచ్చిత్తానంద తత్వమైన ఆత్మ భగవదంశ, కానీ మనం దాన్ని చూడలేకపోతున్నాం. సో ఈ జ్ఞానాన్ని తెచ్చుకుంటే మనం కూడా దానిని దర్శించగలుగుతాం. అంటే దర్శించటం అంటే కంటితో చూస్తామని కాదు, ఎక్స్పీరియన్స్ చేయగలుగుతాం. అంటే చవి చూడగలుగుతాం, ప్రత్యక్షంగా అనుభవించి చవి చూడగలుగుతాం. అప్పుడు భగవత్ స్థితి ఎలా ఉంటుంది? సచ్చితానంద స్థితి భగవంతుడిది. అది ఇలా ఉంటుంది అని మనకు ఆత్మను చవిచూచినప్పుడు మనకు కూడా ఆ స్థితి అర్థమవుతుంది. నా స్థితిని పొందుతారు అని చెప్తున్నారు కదా భగవంతుడు. మమ సాధర్మ్యం, నా స్వభావం, ఆయన స్వభావం సచ్చితానంద తత్వం. మనం కూడా ఆ సచ్చితానంద తత్వ స్వభావం పొందుతాము అని ఇక్కడ చెప్తున్నారు అన్నమాట తాత్పర్యంలో. ఆ విధంగా ప్రతిష్ఠితుడై అతడు సృష్టి సమయంలో అలాంటి జ్ఞానాన్ని తెచ్చుకుని ఆ జ్ఞానంలో ప్రతిష్ఠుడై దాన్ని అనుభవించుతూ చవి చూస్తూ అతను ఉన్నప్పుడు మోక్షాన్ని తెచ్చుకుంటాడంటే సృష్టి సమయంలో జన్మించడు, మరి ప్రళయ సమయంలో నశించడు. అంటే జనన మరణ చక్రం నుంచి తప్పించుకుంటాడు ఆ జ్ఞానం వచ్చినప్పుడు. ఆ సచ్చితానంద తత్వమైన ఆత్మను ఎక్స్పీరియన్స్ చేయగలిగినప్పుడు, చవి చూడగలిగినప్పుడు అని చెప్తున్నారు. ఇక్కడ మన భాష్యంలో ఏం చెప్తున్నారంటే అలా చవి చూసి భగవత్ తత్వాన్ని తెచ్చుకుంటారు. ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్ళి వాళ్ళు భగవంతుడి పాదపద్మాలని సదా దర్శింప కోరుకుంటారు. అంటే భగవంతుడి మీద వాళ్లకు ఆ ప్రేమ, ఆ భక్తి అవన్నీ కూడా అప్పుడు డెవలప్ అవుతాయి. వాళ్ళ ఆధ్యాత్మిక ప్రపంచంలోకి వెళ్తారు అని చెప్తున్నారు. ఈ భౌతిక జగత్తులో ఎలా అయితే డిఫరెన్సెస్ ఉన్నాయో ఆధ్యాత్మిక జగత్తులో కూడా డిఫరెన్సెస్ కొంత ఉన్నాయి. ఏమిటి అంటే ఆధ్యాత్మిక స్థితిలో వైవిధ్యం లేదని అనుకోవచ్చు, కానీ కొంత డిఫరెన్స్ ఉంది. ముక్తి తర్వాత మనిషి మరి ఆధ్యాత్మిక జగంలో ఆధ్యాత్మిక రూపాన్ని పొందుతాడు. అక్కడ కూడా ఆధ్యాత్మిక కర్మలు చాలా ఉన్నాయట. ఏమిటి? ఆధ్యాత్మిక స్థితి భక్తి జీవనం అనబడుతుంది. అలాంటి ఆధ్యాత్మిక స్థితి గుణరహితముని అందరూ కూడా అక్కడ భగవంతుడి గుణరీతిని సమానమై ఉంటారని చెప్తున్నారు. అటువంటి జ్ఞాన సముపార్జనకు మనుషుడు ఆధ్యాత్మిక గుణాలను వృద్ధి చేసుకోవాలి. ఆ రీతిగా ఆధ్యాత్మిక గుణాలను వృద్ధి చేసుకున్న వాళ్ళే భౌతిక జగత్తు సృష్టితో కానీ ప్రళయంతో కానీ వ్యధనందరు అని చెప్తున్నారు. అంటే ఇక్కడ మనం భగవత్ తత్వాన్ని చవిచూడగలిగినప్పుడు ఆ ఆధ్యాత్మిక స్థితి వస్తుంది, తెచ్చుకోవాలి. ఎటువంటి ఆధ్యాత్మిక స్థితి అంటే ఆ సచ్చితానంద తత్వాన్ని చవి చూసినప్పుడు మనకు ఆటోమేటిక్గా ఆ భగవద్భక్తి అనేది, భగవంతుడి మీద ప్రేమ అనేది డెవలప్ అవుతుంది. భక్తి అంటే ప్రేమ గౌరవాలే భక్తి. కాబట్టి ఆ ప్రేమ భగవంతుడి మీద మనకు వస్తుంది. అది వచ్చినప్పుడు ఆధ్యాత్మిక స్థితిలో కూడా మనం ఆ ప్రపంచానికి వెళ్ళినప్పుడు కూడా ఆ స్థితిలోనే ఉంటాము అని చెప్తున్నారు. సో ఆ జ్ఞాన సముపార్జన అంటే ఆత్మను దర్శించటానికి మనం ఈ ఆధ్యాత్మిక గుణాలను వృద్ధి చేసుకోవాలి. అంటే ఆ భక్తి అనేది గుణరహితం, సత్వరజస్తమో గుణాలకు అతీతంగా వెళ్ళగలగాలి. సత్వగుణం మంచిదే, కానీ సత్వగుణంలో కూడా మరి మనం అది చేయాలి, ఇది చేయాలి, ఇది చేస్తున్నాను, ఈ మంచి పని చేస్తున్నాను, ఆ మంచి పని చేస్తున్నాను అని ఒక రకమైనటువంటి ఆ తృప్తి, ఆ ఆనందం ఉంటుంది. అది కూడా మనల్ని బద్ధుల్ని చేస్తుంది. కాబట్టి ఏదైనా సరే నేను చేస్తున్నాను అనే ఫీలింగ్ లేకుండా భగవంతుడు ఇది నా డ్యూటీ, భగవంతుడు నాతో చేస్తున్నాడు అనేటటువంటి తత్వాన్ని డెవలప్ చేసుకోవాలి. సహజంగా చేయగలగాలి. నేను చేస్తున్నాను, మంచి పని చేస్తున్నాను అనే ఫీలింగ్ కూడా అనవసరం. సహజంగా ఇది నా బాధ్యత, ఇది నా రొటీన్, ఇది భగవంతుడు నాకు ఇచ్చిన పని, ఆయన పని ఆయన నాతో చేస్తున్నాడు అని ఆ రకంగా ఉండాలి. అప్పుడు సత్వగుణానికి మించినటువంటి ఆ స్థితిలోకి వెళ్ళగలుగుతాం. మమయో నిర్మహద్బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. సో నా యొక్క
ఆ, బ్రహ్మము అని పిలువబడేటటువంటి ఈ మహత్తత్వం, ఈ బ్రహ్మాన్ని మహత్తత్వము అని, ఈ మహత్తత్వాన్నే బ్రహ్మ అంటారు. ఏమిటి ఈ మహత్తత్వము అంటే బ్రహ్మము ఇది సమస్త సృష్టికి కూడా ఇది ఆధారము. సో ఈ మహత్తత్వమే సర్వ సృష్టికి కూడా ఆధారం. గోలోక చాట్లో చూసినట్లయితే మనకు ఆ మహత్తత్వం అనేది కనిపిస్తుంది. సో ఆ మహత్తత్వంలో మరి నేను సర్వజీవుల జన్మను సంభవ సర్వభూతానాం తస్మిన్ గర్భం దధామ్యహం, నేను ఆ దాని గర్భంలో నేను దధామి సృష్టిస్తాను అని చెప్తున్నారు. అంటే దాని యొక్క బీజ ప్రదానం నేనే చేస్తాను ఆ మహత్తత్వం యొక్క గర్భంలో. సో ఆ మహత్తత్వం నుంచి సమస్తం ఈ సృష్టి అంతా డెవలప్ అయింది, సృష్టించబడింది. అయితే ఎలా సృష్టించబడింది అంటే ఆ మహత్తత్వంలో గర్భంలో నేనే ఈ బీజ ప్రదానం చేస్తున్నాను. తద్వారా మొత్తం ఈ సృష్టించబడినది. సంభవ సర్వభూతానం, సర్వభూతాలు కూడా సంభవింపచేసే విధంగా నేను బీజ ప్రదానం చేస్తున్నాను ఈ మహత్తత్వంలో. తతో భవతి భారత, సో అంతటా కూడా ఈ రకంగా జరుగుతోంది అని చెప్తున్నారు. భరతవంశీయుడా, బ్రహ్మమని పిలువబడే ఈ మహత్తత్వం సమస్త జనానికి కూడా ఆధారమై ఉన్నది. సర్వజీవుల జన్మను సంభవింపచేయచ్చు. నేనే ఆ బ్రహ్మం నందు బీజ ప్రదానం చేస్తున్నాను. ఇది ఏ విశ్వం నందు హరే కృష్ణ. ఇది కూడా ఒకసారి చదువుదాము. వనజాక్షి మాతాజీ మీరు చదువుతారా? చదువుతాను మాతాజీ. చదవండి. హరే కృష్ణ మాతాజీ. ఓకే, భాష్యమే కదా మాతాజీ? అవును మాతాజీ. ఇది ఏ విశ్వమునందు జరుగుచున్న సమస్తమునకు వివరమునకు ప్రతిదీయ క్షేత్రము మరియు క్షేత్రజ్ఞుని కలయికచే ఓనగూడుచున్నది. ఇట్టి ప్రకృతి ఆత్మల కలయిక కృష్ణ భగవానుచే సాధ్యము కానింపబడును. వాస్తవమునకు మహత్యమును సమస్త విశ్వమునకు సర్వకారణమై ఉన్నది. త్రిగుణ పూర్ణమైన ఆ మహత్యమే కొన్ని మార్లు బ్రాహ్మముగా పిలువబడుతుంది. మహత్తత్వము మహత్ ప్లస్ తత్వము మహత్తత్వము. ఓకే మాతాజీ. మహత్తత్వమే కొన్ని మార్లు బ్రహ్మముగా పిలువబడును. దాని యందే శ్రీకృష్ణ భగవానుడు బీజ ప్రధానముగా చేయగా అసంఖ్యముగా విశ్వము అసంఖ్యాకం అంటే కౌంట్లెస్, లెక్క పెట్టలేనని. అసంఖ్యాకముగా విశ్వములు ఉత్పత్తి అగును. అట్టి మహత్తత్వము ముండకోపనిషత్తు నందు బ్రహ్మముగా వర్ణింపబడినది. తస్మద్దే తదత్ బ్రహ్మ నామ రూపమన్నం చాయతే. అట్టి బ్రహ్మము నందు భగవానుడు జీవులను బీజ రూపమును ఉంచును. భూమి జలము అగ్ని వాయువు మొదలగు గల చతుర్వేసంతి మూలకము లన్నీయు భౌతిక శక్తిగా పరిగణింపబడును. మరియు అవియే మహద్బ్రహ్మమనబడు భౌతిక ప్రకృతిని రూపొందించును. సప్తమాధ్యాయమున వివరించబడినట్లు దీనికి పరమమై దివ్య ప్రకృతి అయి జీవుడు దేవుని సంకల్పముచే భౌతిక ప్రకృతి యందు ఉన్నత ప్రకృతి మిశ్రణము కావింపబడును. తదనంతరము జీవుల అందరూ భౌతిక ప్రకృతి యందు జన్మించెదరు. తేలు బియ్యపు
తేలు బియ్యపు రాశుల్లో గుడ్లు పెట్టెను. తాత్కారణమును తేలు బియ్యము జన్మించునని కొన్ని మార్లు చెప్పబడుతుండును. కానీ వాస్తవమునకు తేలు జన్మకు బియ్యము కారణము కాదు. బియ్యమునందు తేలుచే గుడ్లు పెట్టబడచ్చే నిజమైన కారణము. అదే విధముగా భౌతిక ప్రకృతి జీవుల జన్మలకు కారణము కాదు. భగవానుని చేతనే విజయమునకు బీజ మొసకబడినది. కానీ వారు ప్రకృతి ఫలములైనట్లు గోచరించినట్లును ఇది ఈ విధముగా పొందును. ఈ విధముగా ప్రతి జీవితము తన పూర్వ కర్మలను అనుసరించి ప్రకృతిచే సృష్టింపబడిన వివిధ దేహములను ఈ విధముగా పొందును. తద్వారా అతడు కర్మానుసారంగా ఆ దేహంలో సుఖించుటయే లేదా దుఃఖించుటయే జరపబడును. అనగా భౌతిక జగత్తులో సర్వజీవుల జననమునకు లేక వ్యక్తీకరణకు శ్రీకృష్ణ భగవానుడే కారణమై ఉన్నాడు. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. కొంచెం ఏమన్నా మిస్టేక్స్ ఉంటే మన్నించండి మాతాజీ. ఏం లేవు మాతాజీ, బాగుంది, చాలా థ్యాంక్స్. హరే కృష్ణ. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో అంటే ఇక్కడ ముఖ్యంగా ఫస్ట్ పారాగ్రాఫ్ ఎక్కువ మన చూద్దాము, ఎక్కువ ఇంపార్టెంట్ పాయింట్స్. ఇప్పుడు ఏం చెప్పారు? తాత్పర్యం బ్రహ్మం అని పిలువబడే ఈ మహత్తత్వం అనేది ఒకటి ఉన్నది, దాన్ని బ్రహ్మం అని కూడా అంటారు. అదే మొత్తం ఈ సృష్టి అంతా కూడా దానిలో నుంచి వస్తుంది, అదే సోర్స్ అన్నిటికీ. అయితే ఆ సోర్స్ అంటే దానంతట బ్రహ్మమే ఏమీ చేయలేదు. భగవంతుడు ఆ బ్రహ్మంలో బీజ ప్రధానం, సీడ్, దాని గర్భంలో ఈ భగవంతుడు సీడ్ ప్రతిష్ఠించబట్టి ఈ సృష్టి అంతా కూడా దానిలో నుంచి వస్తుంది. కాబట్టి ప్రకృతి పురుషుడు అనే మాట కూడా అంటారు. ఈ బ్రహ్మాన్ని ప్రకృతి అనుకుంటే పురుషుడు భగవంతుడు. సో ప్రకృతి పురుషుల యొక్క కలయికయే ఈ సృష్టి అని మనం వింటూ ఉంటాం. కాబట్టి ఈ బ్రహ్మము అనేటటువంటి ఈ ప్రకృతిలో భగవంతుడు బీజ ప్రదానం చేస్తే ఈ సమస్త విశ్వము కూడా ఉద్భవించింది, పుట్టింది అని మనకు చెప్తున్నారు. కాబట్టి అదే ఇక్కడ కూడా చెప్తున్నారు. ప్రతిదానికి కూడా ఈ విశ్వంలో జరుగుతున్న సమస్తానికి కూడా ఇదే కారణం. అంటే క్షేత్రము, క్షేత్రజ్ఞుడు అంటే క్షేత్రం అంటే దేహం అని, క్షేత్రజ్ఞుడు అంటే ఆత్మని మనం 13th చాప్టర్లో చూసాం. ఏది చూసినా ఈ ప్రపంచంలో అది ఈ క్షేత్రము, క్షేత్రజ్ఞుల యొక్క కలయికయే అని మనం చూసాం. కాబట్టి ఇది ఏమిటి అంటే ప్రకృతి ఆత్మల యొక్క కలయికయే భగవంతుడి ద్వారా సాధ్యం కావింపబడుతుంది అని చెప్తున్నారు. ప్రకృతి అంటే భౌతికము, లోపలున్నది ఎవరు? భగవంతుడు. ఈ ప్రకృతి పురుషుల యొక్క కలయిక కూడా అంతే. భౌతిక ప్రకృతి అంతా మన శరీరం అనుకుంటే లోపల బీజ ప్రదానం చేసినది భగవంతుడు. అదే రకంగా ఆ సూత్రాన్నే మనం ప్రతిదానికి అప్లై చేయొచ్చు. మన బాడీని తీసుకోండి, మన భౌతిక బాడీ ప్రకృతి అనుకుంటే లోపల బీజ ప్రదానం చేసిన భగవంతుడు ఉన్నాడు ఆత్మరూపంలో. కాబట్టి అలాగే ప్రతి దానికి కూడా బయట ఆకారం ప్రకృతిలో ఉన్నటువంటి పంచభూతాలు, ఆ పంచభూతాలన్నీ కలిపి ఆకారాన్ని ఇస్తాయి. పంచభూతాలు ఏమిటి? ప్రకృతే. కాబట్టి అవి ఆకారాన్ని ఇస్తే ఏదైనా ఫిజికల్ ఫామ్ అనేది ఒకటి కంటికి కనిపించే ఆకారం ఉంది అంటే అది ఈ పంచభూతాలతోనే తయారైంది అని చెప్పుకున్నాం. ఏమిటి పంచభూతాలు? అగ్ని, నీరు, గాలి, వాయువు. అగ్ని, నీరు, వాయువు, ఆకాశము, భూమి. సో వీటితో ఏదైనా ఆకారం ఉన్నవన్నీ కూడా వీటితో తయారైనవి ప్రకృతిలో ఉన్న పంచభూతాలు. లోపల క్షేత్రజ్ఞుడు, భగవదంశ అయిన ఆత్మ ఉన్నారు. ఈ రెండిటి కలయిక వల్లే ఏదైనా మన కంటికి కనపడుతోంది, ఆకారం అనేది ఉండి ఈ భూమిలో సృష్టింపబడుతోంది అని చెప్తున్నారు. సో ఈ మహత్తత్వం అనేది బ్రహ్మంగా పిలుస్తున్నారు. ఏది? సమస్త విశ్వానికి కారణమైన ఈ మహత్తత్వం మరి ఎలా ఉంటుందంటే త్రిగుణపూర్ణ. ఈ మహత్తత్వంలో ఏమున్నాయంటే త్రిగుణాలు ఉన్నాయి, త్రిగుణపూర్వకంగా ఉంది ఈ మహత్తత్వం. అంటే సత్వరజస్తమో గుణాలతో నిండి ఉంది. ఏమిటి మహత్తత్వం అనే బ్రహ్మం ఎలా ఉంటుంది అంటే ఈ 3 గుణాలతో నిండి ఉంటుంది. ఏది? సత్వరజస్తమో గుణాలతో. ఈ సత్వరజస్తమో గుణాలతో నిండి ఉన్న ఈ మహత్తత్వాన్ని కొన్నిసార్లు బ్రహ్మం అని కూడా పిలుస్తారని చెప్తున్నారు. సో దీంట్లో శ్రీకృష్ణ భగవానుడు బీజ ప్రదానం చేస్తే అప్పుడు ఈ విశ్వాలన్నీ కూడా
వచ్చేసాయి అని చెప్తున్నారు. ఈ మహత్తత్వంలో భగవంతుడు ఆ బీజ ప్రదానం చేస్తే సమస్త విశ్వాలు, అన్ని వరల్డ్స్ కూడా వచ్చేసాయి, ఉత్పత్తి అయ్యాయి. అలాంటి బ్రహ్మతత్వాన్ని ఈ ముండకోపనిషత్తులో కూడా బ్రహ్మము అని వర్ణించారు. తస్మాత్ ఏతద్ బ్రహ్మనామరూపం అన్నం చ జాయతే. అలాంటి బ్రహ్మంలో భగవంతుడు జీవాలను బీజ రూపంలో ఉంచుతాడు. ఇకపోతే ఈ పంచభూతాలు, భూమి, జలము, అగ్ని, వాయువు, ఇవన్నీ కూడా మూలకాలన్నీ కూడా భౌతిక శక్తిగానే మనం పరిగణిస్తాం. కాబట్టి అవే మహద్బ్రహ్మము అనబడేటటువంటి భౌతిక ప్రకృతిని రూపొందిస్తాయి అని చెప్తున్నారు. సో ఈ బ్రహ్మంలో భగవంతుడు బీజ ప్రదానం చేశారు. అయితే ఈ అగ్ని, నీరు, భూమి, వాయువు ఇవన్నీ కూడా ఈ భౌతిక జగత్తు యొక్క శక్తులు, అవే మహద్బ్రహ్మము అనబడేటటువంటి ఈ భౌతిక ప్రకృతిని రూపొందిస్తాయి అని చెప్తున్నారనమాట. ఈ బ్రహ్మం నుంచి ఈ పంచభూతాలన్నీ కూడా ఈ భౌతిక ప్రకృతిని సృష్టిస్తాయి. మాతాజీ, ముండకోపనిషత్తు అంటే ఏంటి మాతాజీ? ఉపనిషత్తులు ఉన్నాయి కదా మనకు, వేదాలు 4 ఉన్నాయి కదా, మరి ఋగ్వేదం, సామవేదం, అలాగే ఉపనిషత్తులు కూడా కొన్ని ఉన్నాయి. సో వాటిల్లో ఈ ముండకోపనిషత్తు అనేది ఒకటి. ఇవన్నీ మన వేదవ్యాసుడు మనకి ఇచ్చినటువంటి గ్రంథాలు. 4 వేదాలు తెలిసే ఉంటాయి కదా, ఋగ్వేదము, సామవేదము, యజుర్వేదము, అథర్వణ వేదము ఉన్నాయి కదా, 4 వేదాలు. అలాగే ఉపనిషత్తులు ఇంకా ఉన్నాయి. అవన్నీ మనం ఈ ఉపనిషత్తుల్లో కూడా వేదాలలో చెప్పినట్లు ఈ విషయాలన్నీ చెప్పారు. ఉపనిషత్తులు ఇంకా ఎక్కువ ఉన్నాయి, 18 ఎన్నో ఉపనిషత్తులు ఉన్నాయి. కాబట్టి వాటిల్లో ఈ ముండకోపనిషత్తు అనేది ఒకటి. సో ఇవన్నీ కూడా మన యొక్క వేదాలతో సమానం, వేద ఉపనిషత్తులన్నీ. సో అందులో ఈ విషయం చెప్పారు అని చెప్తున్నారు. ఫస్ట్ స్కందం, ఫస్ట్ చాప్టర్లో 9th శ్లోకాల్లో ఈ విషయం చెప్పారు. తస్మాద్ ఏతద్ బ్రహ్మనామరూపమన్నం చ జాయతే అన్న విషయం. తర్వాత కాబట్టి ఆ మహద్బ్రహ్మంలో ఇది ఉన్నది. అట్లా ఈ భౌతిక ప్రకృతి అంతా కూడా భగవంతుని యొక్క సంకల్పంతో ఈ భౌతిక ప్రకృతిలో దీన్ని ఏమంటారు అంటే, ఈ భౌతిక ప్రకృతి అంటే మరి పంచభూతాలు చెప్పారు కదా, ఈ బ్రహ్మంలో ఆయన బీజ ప్రదానం చేస్తే ఈ పంచభూతాలతో భౌతిక ప్రకృతి, ఈ విశ్వాలు ఇవన్నీ ఫామ్ అయినాయి అంటున్నారు. అది భగవంతుని యొక్క శక్తిలో కొంచెం తక్కువ శక్తి అన్నమాట. దానికంటే ఉన్నత శక్తి ఇంకొకటి ఉన్నది అంటున్నారు. ఏమిటి? దాంట్లో ఉన్నటువంటి జీవుడు, అంటే మనబోటి జీవులే భగవంతుడి యొక్క ఉన్నత శక్తి. మనం భగవంతుడి యొక్క హయ్యర్ ఎనర్జీ తక్కువ అనుకుంటున్నాం, మనం కాదు. భగవత్ శక్తిలో ఈ ప్రకృతి కంటే కూడా ఉన్నత శక్తి ఎవరు అంటే మనమే. ఎందుకు అంటే మనలో ఉన్నటువంటి ఆత్మ స్వయంగా భగవంతుడి అంశ, ఆయన ఆత్మలో సచ్చితానంద తత్వంలో అంశ కాబట్టే ఆ భగవంతుడి ఇంకా ఉన్నత శక్తి. మనము భగవంతుడిలో ఉన్న సుపీరియర్ ఎనర్జీ. కానీ అంత సుపీరియర్ ఎనర్జీ ఉంచుకుని కూడా, మనం భగవంతుడి యొక్క ఉన్నత శక్తిని ఉంచుకుని కూడా ఇలా మనము ఈ సుఖదుఖాలకు గురవుతూ ఈ ఈర్ష్య, కోపము ఇటువంటి గుణాలన్నిటికీ ఎందుకు గురవుతున్నాము, సుఖదుఖాలను ఎందుకు అనుభవిస్తున్నాము అనే ప్రశ్న కనుక వస్తే మనం ఆ భగవత్తత్వాన్ని చవి చూడలేకపోతున్నాం. కాబట్టి ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం. మనలో ఉంది ఆ సచ్చితానంద తత్వం, కానీ అది మనం చవి చూడలేకపోతున్నాం. ఎందుకు? దానిని కప్పివేయబడింది. అది దేంతో? కోరిక అనే దాంతో కప్పివేయబడినది. కాబట్టే ఆ కోరికను తగ్గించుకోవాలి, కామాన్ని తగ్గించుకోవాలి అని మనం చాలా చాప్టర్స్లో చూసాం. సో ఇక్కడ అంటే బియ్యం ఎగ్జాంపుల్ చెప్పారు. తేలు బియ్యపు రాసుల్లో గ్రుడ్లు పెడుతుంది. సో చాలామంది బియ్యం నుంచి తేలు వస్తుందంటారు, కానీ బియ్యం నుంచి కాదు కదా, గుడ్ల నుంచి వస్తుంది కదా. అలాగే భౌతిక ప్రకృతిలో నుంచి కాదు మనుషులు పుట్టింది, అందులో భగవంతుడు బీజ ప్రదానం చేయబట్టి మనం అందరం కూడా ఈ సృష్టులన్నీ కూడా పుట్టాయి అని చెప్తున్నారు. ఈ రకంగా మనం మన పూర్వజన్మ కర్మలను బట్టి మనం ఏ శరీరం మనకు ప్రాప్తమైతే ఆ శరీరాన్ని మనం స్వీకరించి తద్వారా మనం సుఖించటమో దుఃఖించటమో చేస్తాము. ఈ భౌతిక జగత్తులో అన్ని జీవుల యొక్క వ్యక్తీకరణకు, అంటే అన్ని జీవులు ఈ భౌతిక జగత్తులో పుట్టడానికి కారణం ఎవరు అంటే భగవంతుడే అని చెప్తున్నారు.
సర్వయోనిషు కౌంతేయ మూర్తయ సంభవంతి యా తాసాం బ్రహ్మ మహద్యోనిర్ అహం బీజప్రద పిత. సో ఇక్కడ కూడా అదే చెప్తున్నారు. సర్వయోనిషు కౌంతేయ, జీవజాతులన్నిట్లో కౌంతేయ కుంతిపుత్ర, మూర్తయ సంభవంతియా అంటే నేను ఈ అన్ని రూపాలకు కూడా నేను వాటి యొక్క మూర్తిని, అన్ని రకాల మూర్తులు కూడా జన్మిస్తాయి. సంభవంతియ ఏవి తాసాం బ్రహ్మ మహద్యోని, వాటన్నిటికీ కూడా దివ్యమైనటువంటి గొప్ప మూలాన్ని అహం బీజప్రద, నేను బీజమునిచ్చేటటువంటి తండ్రిని, పిత తండ్రిని. అంటే ఏమిటి? కౌంతేయ సర్వజీవ సముదాయంలో ఈ భౌతిక ప్రకృతి యందు సర్వజీవులు జన్మించడం మూలాన సృష్టించబడుతోంది అని, అన్ని జీవులు కూడా ఈ ప్రకృతి యందు జన్మించటం వల్లనే సృష్టించబడుతోంది. మరి నేనే వాటికి బీజప్రదాతనైన తండ్రిని అని అవగాహన, అర్థం చేసుకో అని చెప్తున్నారు. అంతే కదా. ఇప్పుడు ఆయన బీజప్రదానం చేయబట్టే సమస్త జీవులు కూడా పుట్టాయి. కాబట్టి వాటన్నిటికీ కూడా నేనే బీజప్రదానం చేసిన తండ్రిని. సో భగవంతుడు బీజప్రదానం చేశారు, దానివల్ల పుట్టాము అంటే దాని అర్థం ఏమిటి? ఆయనే మనకు తండ్రి లాంటి వారు. అది ఆయనే ఇక్కడ చెప్తున్నారు. సత్వరజస్తమైతి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో సత్వరజస్తమో గుణాలతో ఈ ప్రకృతి అంతా కూడా నిండి ఉన్నది, సంభవించినది. ఈ బ్రహ్మము నుంచి ఉద్భవించిన ఈ ప్రకృతి అంతా కూడా సత్వరజస్తమో గుణాలతో నిండి ఉన్నది. నిబధ్నంతి మహాబాహో. సో మహాబాహులున్న అర్జున బంధితులవుతున్నారు. ఎవరు? దేహే దేహినం అవ్యయం, అవ్యయమైనటువంటి నాశనం లేనటువంటి ఆత్మతో ఉన్న ఈ మానవుడు ఈ ప్రకృతి యొక్క త్రిగుణాలతో బద్ధుడు అవుతున్నాడు అని చెప్తున్నారు. సో ఈ భౌతిక ప్రకృతిలో సత్వరజస్తమో గుణాలని 3 గుణాలు ఉన్నాయి. ఈ ఎంతో నిత్యమైన ఆత్మతో, ఆత్మ ఎలాంటిది? అజో నిత్య శాశ్వతోయం పురాణం అని చదివాం. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనదైన భగవదంశ అయిన ఈ ఆత్మ, నిత్యమైన జీవుడు, అంత నిత్యమైన ఆత్మ ఉన్న ఈ జీవుడు ఈ ప్రకృతితో ఎప్పుడైతే కాంటాక్ట్ పెట్టుకున్నాడో, సంపర్కం పెట్టుకున్నాడో, ఈ గుణాలతో బందీ అవుతున్నాడు. ఏ గుణాలతో? సత్వరజస్తమో గుణాలతో. అంత నిత్య శుద్ధమైన ఆత్మతో వచ్చి ఈ ప్రకృతిలోకి వచ్చేసరికి వాటితో కాంటాక్ట్ పెట్టేసుకుని ఈ సత్వరజస్తమో గుణాలన్నీ దాంతో బద్ధుడైపోతున్నాడు అని చెప్తున్నారు. తత్ర సత్వం నిర్మలత్వాత్ ప్రకాశకమానమయం ప్రకాశకమనామయం సుఖ సంజ్ఞేన బధ్నాతి జ్ఞాన సంజ్ఞేన చానఘా. సో పాపరహితుడ అనగా అంటే పాపరహితుడ. సత్వగుణము మిగిలిన 2 గుణాల కంటే కూడా పవిత్రమైనది అవటం చేత ప్రకాశమానమై మనుషుడు సర్వపాప ఫలం నుండి ముక్తుణ్ణి చేస్తాయి. సో సత్వగుణం ఎలాంటిదో ఇక్కడ చెప్తున్నారనమాట. ఈ సత్వగుణంలో ఉన్న వాళ్ళు ఏంటి? సుఖం భావం చేత, జ్ఞానభావం చేత బద్ధులవుతారు. సో సత్వగుణం చాలా మంచిది. ఈ రజోగుణం తమోగుణం కంటే ఇది పవిత్రమైనది. కాబట్టి మనుషుణ్ణి సర్వ పాపాల నుండి కూడా విముక్తుణ్ణి చేస్తాయి అని చెప్తున్నారు. ప్రకాశవంతం చేస్తుంది మనిషిని, పాపాలన్నిటి నుంచి విముక్తి చేస్తుంది సత్వగుణం. కానీ ఈ సత్వగుణంలో ఉన్నవాళ్ళు ఒక్కొక్కసారి సుఖభావంతో, జ్ఞానభావంతో బద్ధులైపోతారు. అంటే నా జ్ఞానం ఉన్నది, నేను మంచి పనులు చేస్తున్నాను అని చాలా తృప్తిగా, ఇక నాకేం పర్వాలేదు, నేను మంచి మార్గంలో ఉన్నాను అని ఒకలాంటి ఆ ఫీలింగ్, ఆ తెలియని అహంకారం ఏమో మరిది. నేను మంచి మార్గంలో ఉన్నాను, నేను మంచి పనులు చేస్తున్నాను, ఇంక నాకేం పర్వాలేదు, నేను ఉండవలసిన రీతిలో ఉంటున్నాను. నేను ఉంటున్నాను అంటే నేను చేస్తున్నాను అనే ఫీలింగ్తో బద్ధులవుతారు. అంటే దాని అర్థం ఏమిటి? అలాంటి ఫీలింగ్స్ లేకుండా, నేనేదో చేస్తున్నాను అనుకోకుండా, ఇది భగవంతుడు నా చేత చేయిస్తున్నాడు, ఇది సహజంగా, ఇది నా బాధ్యత, అంతే చేయాలి, చేయటం. అంతేగాని నేనేదో చేస్తున్నాను, నేనేదో మంచి మార్గంలో ఉన్నాను అనే భావం కూడా వద్దు. భగవంతుడు చేయిస్తున్నాడు, ఇది నా బాధ్యత అన్నంత సహజంగా ఉండాలి ఆ మంచి మార్గంలో. అలా కాకుండా నేను మంచి మార్గంలో ఉన్నాను అనే ఫీలింగ్ ఉన్నంత వరకు సత్వగుణంలో కూడా బద్ధితులం అయ్యేటటువంటి
ఆస్కారం ఉన్నది, ఛాన్స్ ఉన్నది. కాబట్టి న్యాచురల్గా సహజంగా జరగాలి ఆ చేసే పనులు. భగవంతుడు చేస్తున్నాడు, నాదేమీ లేదు, ఇది నా బాధ్యత చేయాలి కాబట్టి జరుగుతుంది, ఆయన జరిపిస్తున్నాడు నా ద్వారా అనేటటువంటి మెంటాలిటీ రావాలి. అప్పుడు మనకు ఆ బద్ధత్వం ఉండదు సత్వగుణంలో. జ్ఞానం పొందాలి, మంచి మార్గంలో ఉండాలి అనేటటువంటి కోరికలు ఉంటూ ఉంటాయి సత్వగుణంలో ఉన్న వాళ్ళకు కూడా. అంటే బ్రాహ్మణులు కూడా ఉదాహరణకు సత్వగుణంలో స్థితులై ఉంటారు, కానీ ఆ సుఖభావనకు ఆ సత్వగుణంలో ఉన్న సుఖభావనకు సర్వపాపాల నుంచి నేను విముక్తి పొంది ఉన్నాను అనేటటువంటి అవగాహన ఉంటుంది. కానీ వాస్తవానికి సత్వగుణం అనగా ఉన్నతమైన జ్ఞానము మరియు అధికతరమైన సుఖభావం అని అర్థము. అయితే వచ్చిన చిక్కేమిటి అంటే జీవుడు సత్వగుణంలో స్థితుడైన వెంటనే ఎంతో జ్ఞానాభివృద్ధి చెందాను, ఇతరుల కంటే నేను బెటరు, నేను మంచి మార్గంలో ఉన్నాను అనుకుంటూ బద్ధుడవుతాడు అని చెప్తున్నారు. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ సైంటిస్టులు, ఫిలాసఫర్స్ వీళ్ళంతా ఉంటారు. వాళ్ళంతా ఈ రకమైన జ్ఞానం మాకున్నది అనే స్లైట్ గర్వంతో ఉంటారు. కాబట్టి అది అంతా అలాంటివి కూడా ఉండకుండా ఉండాలి. ఇది నేను నా బాధ్యతగా చేస్తున్నాను, నేను చేస్తున్నాను కాదు, భగవంతుడు నాతో చేయిస్తున్నాడు, నేను చేసిందే ఉంది, ఇదంతా ఈ రకంగా జరగాలి అసలు అనుకోవాలి. కానీ నేను జ్ఞాన సముపార్జన చేస్తున్నాను ఈ ఫీలింగ్స్ అన్నీ కూడా ఉండకూడదు. అలా ఉండకుండా ఉంటేనే బద్ధులవుకుండా ఉంటారు సత్వగుణంలో ఉన్నప్పటికీ. అలా ఉన్నప్పుడు సత్వగుణంలో ఉన్నా కూడా బద్ధులవుతారు అని చెప్తున్నారు. అంటే పాప విముక్తులు అవుతారు, కానీ బద్ధత్వంతో మళ్ళీ జన్మించటం జరుగుతుంది. రజోరాగాత్మకం విద్ధి తృష్ణా సంజ్ఞా సముద్భవం తన్నిబధ్నాతి కౌంతేయ కర్మ సంజ్ఞేన దేహినం. సో కౌంతేయ, ఇకపోతే రజోగుణం అపరిమితమైన కోరికలు, ఆకాంక్షలు వలన రజోగుణం ఉద్భవిస్తోంది. రజోరాగాత్మకం విద్ధి తృష్ణా సంజ్ఞ సముద్భవం. కాబట్టి రజోగుణం రాగాత్మకం, కామం నుంచి పుట్టినది. మరి విద్ధి అని తెలుసుకో. తృష్ణ అంటే ఆశ, ఆశ యొక్క సంజ్ఞంతో అంటే ఆశ యొక్క సంపర్కంతో, ఆశల వల్ల, దురాశలో అంటే అవి కావాలి ఇవి కావాలి అనే తీవ్రమైన ఆశల వల్ల ఈ రాగాత్మకమైనటువంటి అంటే కామం నుంచి ఉద్భవించినటువంటి రజోగుణం ఉద్భవించింది. సో అపరిమితమైన కోరికలు, కాంక్షల వలన రజోగుణం ఉద్భవించింది. తన్నిబధ్నాతి కౌంతేయ కర్మ సంజ్ఞేన దేహితం. సో ఈ కామ్యకర్మల సంపర్కంతో దేహదారిని ఇవి బంధించి వేస్తున్నాయి. తన్నిబధ్నంతి, అది దేహదారులను బంధిస్తోంది. సో దీని కారణంగా జీవుడు కామ్యకర్మలచే బద్ధుడగును. అపరిమితమైన కోరికలు, ఆకాంక్షల వలన రజోగుణం ఉద్భవిస్తోంది. మరి ఆ రజోగుణం వల్ల ఈ జీవుడు కామ్యకర్మలకు బద్ధుడవుతున్నాడు. ఇకపోతే తమోగుణం వల్ల ఎలా బద్ధుడవుతున్నాడో చూద్దాం. తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాదాలస్య నిద్రాభిస్తన్నిబధ్నాతి భారత. సో తమస్త్వజ్ఞానజం అంటే తమోగుణం అజ్ఞానజం వలన పుట్టినదని తెలుసుకో. మోహినం సర్వదేహినాం, ఎల్ల దేహదారులకు అది మోహత్వాన్ని కలిగిస్తుంది. ఏది? ఈ అజ్ఞానం. ప్రమాదలస్య నిద్రాభి అంటే బుద్ధిహీనత, ఆలస్య, సోమరితనం మరియు నిద్ర. అది నిద్రతో తన్నిబధ్నాతి. తత్ అంటే అది, నిబధ్నాతి బంధిస్తుంది భారత అని చెప్తున్నాడు. దేంతో బంధిస్తుంది? బుద్ధిహీనత, సోమర్తనం, నిద్ర మరియు నిద్రతో బంధిస్తుంది. సో భరతవంశీడ అజ్ఞానం వలన ఈ తమోగుణం పుట్టింది. సో ఇది అన్ని దేహదారులకు మోహ కారణం. సో ఈ తమోగుణం అనేది దేహదారులందరికీ మోహం, భ్రాంతి వల్ల పుడుతుంది. ఆ తర్వాత వాళ్ళందరినీ బుద్ధిహీనతలో, సోమరితనంలో, నిద్రలో ఈ తమోగుణము ఫలితాలన్నమాట. ఆ రకంగా ఈ తమోగుణం వల్ల వాళ్లకు బుద్ధిహీనత, సోమరితనము, నిద్ర ఇవన్నీ కూడా వస్తాయి అని చెప్తున్నారు.
సో తమో గుణము సత్వగుణానికి కరెక్ట్గా ఆపోజిట్ అని ఇక్కడ కూడా చెప్తున్నారు. సో సత్వగుణంలో జ్ఞానం అభివృద్ధి కారణంగా మనిషి ఎలాంటిదో అంటే మనుషుడు ఏ విషయం ఎలా ఉంటుందో తెలుసుకుంటాడు. కానీ తమో గుణంలో దానికి కరెక్ట్గా ఆపోజిట్ అన్నమాట. ఇక ఏది మంచిది ఏది చెడు అన్న జ్ఞానమే ఉండదు. సో సత్వగుణం జ్ఞాన కారణంగా ఏది మంచి ఏది చెడు అనే విచక్షణ తెలిసి ఉండటం, ఈ తమో గుణం దానికి కరెక్ట్గా ఆపోజిట్, ఏది మంచి ఏది చెడు తెలియని అజ్ఞానం దాంట్లో ఉండటం. తత్కారణంగా ప్రగతికి బదులు పతనం చెందుతూ ఉంటారు. అలాంటి తమో గుణాన్ని వేదవాంగ్మయంలో వస్తుయాధాత్మ్య జ్ఞానావరకం విపర్యయ జ్ఞాన జనకం తమః అని నిర్వచించబడినది. అంటే అజ్ఞాన కారణంగా మనిషి దేనిని కూడా ఉన్నదున్నట్టుగా అర్థం చేసుకోలేడు ఈ అజ్ఞానం వల్ల. అంటే ఎగ్జాంపుల్ ఏం చెప్తున్నారు, తన తాత మరణించాడని తాను కూడా మరణిస్తానని, మానవుడు మరణ స్వభావం కలవాడు అయితే అతను సంతానం కూడా మరణిస్తారు. సో మరణం అనేది మరి తప్పనిసరి ఎవరికైనా కానీ. అయినా కూడా ఈ నిత్యమైన ఆత్మను పట్టించుకోకుండా మనం రాత్రింబౌళ్ళు కష్టపడుతూ ధనాన్ని ఏదో వెర్రిగా కూడబెడుతూ ఉంటాం. ఇదే బుద్ధిహీనత అంటున్నారు. అంటే ఇది సత్యం కాదు, నిత్యం కాదు. అందరం ఎవరి చేతుల్లో ఏది ఉండదు. ఎంతో సంపాదిస్తాం, ఏం ఉపయోగం? మనం ఉంటామా, మన పిల్లలు ఉంటారా, మన పేరెంట్స్ ఉంటారా? ఎవ్వరూ ఇక్కడ శాశ్వతంగా ఉండరు. దాని గురించి ఎందుకు ఇంత బుర్ర చెడగొట్టుకోవటము? మనం తినటానికి ఉండటానికి ఏదో తృప్తి పడాలి, అంతేకాని ఈ వెరితనంగా ఈ కోరికలు ఎందుకు అని చెప్తున్నారు. ఏది శాశ్వతం అంటే భగవంతుడి దగ్గరికి వెళ్ళటమే శాశ్వతము, ఆనందము. ఇవన్నీ మనకి పర్మనెంట్ ఆనందం కాదు. ఇలాంటి బుద్ధిహీనత, మూర్ఖత్వం కారణంగా వాళ్ళకి ఆధ్యాత్మిక జీవితం మీద అసలు ఏమాత్రం ఇంట్రెస్ట్ ఉండదు. ఈ భౌతిక ప్రపంచపు సుఖాలు ఇవే ఎంతసేపు ముఖ్యము అని అనుకుంటాము. కానీ వాళ్ళే ఏంటంటే సోమరిలు అన్నమాట. ఆత్మావగాహనకై సత్సంగాన్ని ఆహ్వానించినప్పుడు వాళ్ళు ఏమాత్రం ఇంట్రెస్ట్ అలాంటి వాటిల్లో చూపించరు. అలాంటి వారు రజోగుణంలో ఉన్న మనిషికి కనీసం రజోగుణంలో ఉన్నవాళ్ళు ఆ కోరికలు తీర్చుకోవటానికి ఏదో ఒక పనులు అవి చేస్తూ ఉంటారు. అది కూడా వీళ్లకు ఉండదన్నమాట. అవసరమైన దానికంటే ఎక్కువ నిద్రించటం ఈ తమో గుణంలో ఉన్న వాళ్ళ యొక్క లక్షణాలు. సామాన్యంగా 6 గంటలు నిద్ర చాలు అంటున్నారు. కానీ ఈ తమో గుణంలో ఉంటే రోజుకు 10-12 గంటలు పడుకుంటారు అని చెప్తున్నారు. సో అలాంటి వాళ్ళు ఇక ఎప్పుడు ఏదో ఆలోచనతో మత్తు పదార్థాలు, నిద్రకు అలవాటు పడి ఉంటారు. ఇలాంటి తమో గుణంతో బద్ధుడైన మనిషిని యొక్క లక్షణాలు ఇలా ఉంటాయి అని చెప్తున్నారు. సత్వం సుఖీ సంజయతి రజః కర్మణి భారత జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత. సత్వగుణం సుఖాన్ని ఇస్తుంది, సుఖంతో బంధిస్తుంది. రజోగుణం కర్మలు, ఈ విపరీతమైన పనులు చేస్తూ ఆ పనుల వల్ల వచ్చే రిజల్ట్స్ వల్ల బద్ధులైపోతూ ఉంటారు. మంచి పనులైతే మంచి, చెడు పనులైతే చెడు. వాళ్ళు చేసే పనుల యొక్క రిజల్ట్ ఎలా ఉంటే దాంతో బద్ధులవుతారు. జ్ఞానమావృత్యతు తమః, ఈ అంటే జ్ఞానాన్ని కప్పివేయబడి ఈ తమోగుణం ఉన్నవాళ్ళు ప్రమాదే సంజయత్యుత. అంటే ప్రమాదం అంటే ఏమిటంటే బుద్ధిహీనతలో సంజయతి అంటే బంధించబడతారు. కాబట్టి సత్వగుణమేమో మనిషిని సుఖంలో బంధిస్తుంది. అంటే ఏమిటి, నేను మంచి మార్గంలో ఉన్న, జ్ఞానం తెచ్చుకుంటున్నాను, మంచి పనులు చేస్తున్నానని ఒక ఆ ఫీలింగ్లో బంధించి వేస్తుంది. రజోగుణంలో ఉన్నవాడు కామ్యకర్మలతో బంధించబడతాడు. ఎప్పుడు ఏదో కోరికలు తీర్చుకోవటానికి ఏదో అవస్థపడుతూ ఏదో పనులు చేస్తూ ఉంటాడు, దాంతో బంధించబడతాడు. తమో గుణం వాడు జ్ఞానాన్ని కప్పివేయటం ద్వారా, ఆ బుద్ధిహీనత ద్వారా బంధించబడతాడు. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజస్సత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. ఇంకా ఏమిటి, రజోగుణం ఈ రజస్తమో గుణాలను జయించి కొన్నిసార్లు సత్వగుణం జయిస్తుంది. అలాగే కొన్నిసార్లు రజోగుణం సత్వగుణం తమో గుణాన్ని జయిస్తాయి. ఇంకా కొన్నిసార్లు తమోగుణం సత్వగుణాన్ని రజోగుణం జయిస్తుంది. అంటే అర్థం ఏమిటి,
ఒక్కొక్క గుణం ఈ మిగిలిన 2 గుణాలని జయిస్తూ ఉంటుంది. అంటే ఒక్కొక్క టైంలో మనకి ఎక్కువ సత్వగుణంలో ఉంటాం, ఒక్కొక్క టైంలో రజోగుణంతో ఉంటాం, అది జయించినప్పుడు ఒక్కొక్క టైంలో తమో గుణంలో ఉంటాం, అది జయించితే మిగిలిన రెండింటిని. సో అంటే ఏమిటంటే ఈ విధంగా ఈ గుణాల నడుమ ఎప్పుడూ కాంపిటీషన్, ఆధిపత్యం కోసం నేను నేను అంటూ అవి పోటీ పడుతూ ఉంటాయన్నమాట. సో అవి అలా పోటీ పడుతూ మనము ఒక్కొక్క టైంలో ఒక్కొక్క రకంగా ప్రవర్తించేటట్లు చేస్తాయి. సో అని చెప్తున్నారు. సో ఇది ఇక్కడ చూస్తే ఈ మనస్సును ఈ 3 గుణాలు ఇలా పట్టి లాగుతూ ఉంటాయన్నమాట, ఒక్కొక్కప్పుడు ఒక్కొక్కటి. అలాగే సత్వగుణంలో ఉన్నవాళ్ళు మరి సరి అయినటువంటి పనులు చేస్తారు. ఏది మరి అంటే కాస్త ఆధ్యాత్మికంగా ఉండటం. రజోగుణంలో ఉన్నవాళ్ళు కోరికలు, ఎంతసేపు భౌతికంగా శరీరాన్ని అది చేసుకోవాలి, తప్పు కాదు, ఆరోగ్యవంతంగా ఉండాలి, కానీ ఇంకా అది తప్ప ఆధ్యాత్మిక దృష్టి ఎంత మాత్రం ఉండదు. తమో గుణంలో ఉన్నవాళ్ళు ఇక బద్ధకంతో ఉంటూ ఉంటారు ఇలాగూ అని చూపిస్తున్నారు. ఇదంతా మీరు చూసే ఉంటారు. సత్వగుణంలో వాళ్ళు పెందలాడలేవటం, త్వరగా పడుకోవటం, ఎర్లీ టు బెడ్ ఎర్లీ టు రైజ్. రజోగుణం వాళ్ళు కొంచెం ఆలస్యంగా పడుకోవటం, తమో గుణంలో వాళ్ళు మరి ఎంతో రాత్రి తెల్లవారుజామున వరకు పడుకోకుండా ఉండటం. పుస్తకాలు అలాగే పడుకోవటం, త్వరగా నిద్ర లేవటం కూడా సత్వగుణం వాళ్ళు ఎర్లీ టు బెడ్ తెల్లవారుజామున లేవటం, మరి కొంచెం భగవన్ నామస్మరణను ఇటువంటి ఆధ్యాత్మిక సాధన చేయటం. రజోగుణంలో వాళ్ళు లేట్గా లేవటం, తమో గుణంలో వాళ్ళు సగం రోజు అయిపోయిన తర్వాత లేవటం. సత్వగుణంలో వాళ్ళు కొంచెం మంచి పుస్తకాలు, ఆధ్యాత్మిక జ్ఞానంలో ఇంట్రెస్ట్. రజోగుణం వాళ్ళు ఈ భౌతిక ప్రపంచానికి సంబంధించిన కోరికలు, వాంఛలు తీర్చుకునే జ్ఞానాన్ని సంపాదించుకోవటం అని అర్థం. మరి తమో గుణంలో వాళ్ళు ఎందుకు పనికిరాని అజ్ఞానాన్ని సంపాదించుకునే విధంగా ఉంటారు. సత్వగుణంలో ఉంటే మరి కొంచెం అన్నీ పాజిటివ్గా ఉంటాయి, శుద్ధత్వంతో ఉంటాం, ఒక రకమైన మనం సుఖంగా ఉన్న మంచి మార్గంలో ఉన్నాం అనే తృప్తి, దివ్యత్వం ఉంటుంది. రజోగుణంలో వాళ్ళు ఇక మిక్స్డ్ కంట్రోల్ ఫీలింగ్, ఇదంతా నేను సాధించాలి, సంపాదించాలి, అంతా నా అధీనంలో ఉంచుకోవాలి అనేటటువంటి ఫీలింగ్. తమో గుణంలో ఉన్న వాళ్ళు ఇక అపరిశుద్ధత, అజ్ఞానము, భ్రాంతి, చెడు వైపుకి వెళ్ళి తీసుకువెళ్ళగలిగే అజ్ఞానము, మత్తు పదార్థాలు, సోమరితనం, నిద్ర ఎక్కువ, ఇవన్నీ మరి తమో గుణంలో వాళ్ళ లక్షణాలు అని చెప్తున్నారు. సో ఈ గుణాలన్నీ పోటీ పడుతూ ఒక్కొక్కసారి సత్వగుణం ఎక్కువ ఉంటుంది, ఒక్కొక్కసారి రజోగుణం ఎక్కువ ఉంటుంది, ఒక్కొక్కప్పుడు తమో గుణం ఎక్కువగా ఉంటుంది అంటున్నారు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిచ్యుత. సో ఈ జ్ఞానం ఈ అన్ని ద్వారాలు కూడా ఈ దేహాల్లో ప్రకాశవంతంగా అభివృద్ధి చెందుతాయి. ఎప్పుడు జ్ఞానం యదా తదా విద్యాత్. సో ఈ జ్ఞానం ఎప్పుడు కూడా అభివృద్ధి చెందుతుంది అని తెలుసుకో. వివృద్ధం సత్వమిచ్యుత. సత్వగుణం ఇలా వివృద్ధి జ్ఞానాన్ని పెంచుతుందని తెలుసుకో. సో దేహద్వారాలన్నీ కూడా ఎప్పుడైతే జ్ఞానంతో ప్రకాశవంతం అవుతాయో సత్వగుణం అప్పుడు మనకు ఎక్స్పీరియన్స్ చేస్తాము. సత్వగుణంలో ఉన్న వాళ్లకు ఈ అన్ని ద్వారాలు కూడా జ్ఞానంతో ప్రకాశింపబడతాయి. అంటే దాని అర్థం ఏమిటి? సత్వగుణంలో ఉన్నప్పుడు మనకు ఫుల్గా అన్ని రకాలుగా కూడా జ్ఞానం అనేది వస్తుంది, మనకది ఎక్స్పీరియన్స్ అవుతుంది అని చెప్తున్నారు. సో ఇక్కడ మనకు చిత్రంలో కూడా అది చూపిస్తున్నారు. అంటే ప్యూరిఫై అవుతాము, నెగిటివ్ థాట్స్ అనేవి ఉండవు సత్వగుణంలో ఉన్నప్పుడు. అందుకే అది పాప విమోచనానికి కారణం, దారి సత్వగుణం. అన్ని పాపాలను కూడా కడిగివేయగలదు. లోభ ప్రవృత్తిరారంభా కర్మణామశమ స్పృహా రజస్యేతాని జాయంతే వివృధే భరతర్షభ. సో భరతవంశ శ్రేష్ఠుడా, రజోగుణం వృద్ధి నొందినప్పుడు లోభము, కామ్యకర్మము, తీవ్ర ప్రయత్నము, అణచసాధ్యం కాని కోరిక, తపన అను లక్షణాలు వృద్ధి చెందుతాయి అని చెప్తున్నారు. రజోగుణం వృద్ధి చెందినప్పుడు లోభము, కామ్యకర్మము, తీవ్ర ప్రయత్నము, అణచసాధ్యం కాని కోరిక, తపన అను లక్షణాలు వృద్ధి చెందుతాయి.
అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురు నందన. కురు అంటే వీళ్ళ వంశం, కురునందన అంటే ఓన్లీ కౌరవులని కాదు, కురువంశం వీళ్ళందరిది కూడా ఒరిజినల్గా. అందుకని కురునందన అంటే కురువంశస్థుడ అని అర్థం అనమాట. సో తమోగుణం ఇక్కడ తమోగుణం వృద్ధి చెందితే అంధకారము, సోమరితనం, బుద్ధిహీనత, భ్రాంతి ఇవన్నీ కూడా వ్యక్తమవుతాయి అని చెప్తున్నారు. తమసి అంటే తమోగుణం, ఏతాని ఇవి జాయంతే పుడతాయి, వివృద్ధే వృద్ధి నిందుతాయి కురునందన. ఏం వివృద్ధి అవుతాయి? అప్రకాశం అంటే అంధకారం, అప్రవృత్తి సోమరితనం, మరి సోమరితనం చ మరియు ప్రమాదో అంటే బుద్ధిహీనత, మోహము, భ్రాంతి ఇవన్నీ కూడా తమోగుణం వృద్ధి చెందినప్పుడు వస్తాయి. సో తమోగుణం వృద్ధి చెందినప్పుడు అంధకారం, సోమరితనం, బుద్ధిహీనత, భ్రాంతి ఇవన్నీ కూడా వస్తాయి అని చెప్తున్నారు. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. సో ఎప్పుడు సత్వగుణం నుంచి మరణించిన వాడు మహర్షుల యొక్క ఉన్నత పవిత్ర లోకాలకు వెళ్తాడు. ఎప్పుడైతే యదా సత్వే ప్రవృద్ధేతు అంటే ఎప్పుడైతే సత్వగుణం వృద్ధి పొందుతుందో కానీ ప్రళయం యాతి దేహభృత్ అంటే మరణాన్ని, సత్వగుణం వృద్ధి చెంది అప్పుడు మరణం పొందినప్పుడు దేహధారి అయిన వాడు దేహభృత్ తదోత్తమ విధాం లోకాన్, అప్పుడు మహర్షుల యొక్క తదోత్తమ అంటే ఉత్తమ విధాం, అప్పుడు ఉత్తమ విధాం అంటే ఉత్తమ విధులు అంటే ఎవరు? మహర్షుల యొక్క లోకాన్ అమలాన్, వాళ్ళ లోకాలకు. ఎలాంటి లోకాలు? అమలాన్ అంటే పవిత్రమైన మహర్షుల లోకాలను ప్రతిపద్యతే పొందుతాడు. సో సత్వగుణంలో ఉండి మరణించిన వాళ్ళు మహర్షులు ఉండేటటువంటి ఉన్నత పవిత్ర లోకాలను పొందుతారు అని చెప్తున్నారు. అంటే బ్రహ్మలోకం కానీ జనలోకం కానీ ఇటువంటి ఉన్నత లోకాలను పొంది అక్కడ దేహ సౌఖ్యాలను అనుభవిస్తారట. అందుకే అమలాన్ అనే పదం వాడారు. అమలాన్ అంటే పవిత్రమైనవి. కాబట్టి ఆ లోకంలో రజోగుణం, తమోగుణం లాంటివి ఉండవు, ఓన్లీ సత్వగుణమే ఉంటుంది. అందుకనే ఈ సత్వగుణంలో ఉన్నవాళ్ళు అలాంటి పవిత్రమైన లోకంలోకి వెళ్తారు. ఈ కలుషపూరితమైన ఈ భౌతిక జగంలో ఈ అన్నిట్లోకి సత్వగుణం అనేది మహాపవిత్రమైనది. మన భౌతిక జగం అంతా మరి కలుషపూరితం, ఎందుకు? రజోగుణం, తమోగుణం కూడా ఉన్నాయి కాబట్టి సత్వగుణం పవిత్రమైనది అనమాట. సో ఈ లోకాలన్నీ ఉన్నాయి కదా, ఒక్కొక్క లోకం ఒక్కొక్క గుణాలను బట్టి కొన్ని లోకాలు స్థాపించారు. కాబట్టి సత్వగుణం ప్రధానంగా ఉండే లోకాలు ఉన్నాయి, పవిత్ర లోకాలు. ఏవి? బ్రహ్మలోకము, మరి ఈ జనలోకము ఇలాంటివి. కాబట్టి సత్వగుణంలో మరణించిన వాళ్ళు అలాంటి ప్యూర్ సత్వగుణం ఉన్న లోకాలకు వెళ్తారు అని చెప్తున్నారు. సో ఇక్కడితో ఆపుదాము. 14 శ్లోకాలు చూసాము, మిగిలినవి రేపు చూడొచ్చు. హరే కృష్ణ. ఎవరికైనా ఏదైనా క్వశ్చన్ ఉంటే చూద్దాము, లేదంటే ఈ క్లాస్ ఎండ్ చేయొచ్చు. క్వశ్చన్స్ ఏమైనా ఉన్నాయా? లేవు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు వచ్చిన వారందరికీ. రేపు కూడా తప్పనిసరిగా వచ్చి ఇదంతా సత్వగుణాన్ని వింటారని వినమని మరొకసారి గుర్తు చేస్తూ, వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.